มิกลาบาปริตาจิโอฮีดีกันในมารอนัทเท่านั้นเซนเนคุณิกาทวีชีทากเดะลูเวตเตปุสกาลิตกาโกตินเซปิตวาลูบารีสกาลิการอยัตถาตสีเตกันตัวตะคุอเทพพิมาลาเรนิยากันิซาตินทาวารียัตถาเทมาสินโดบาเจสเวข้าจะแจ้งปงสันอเมียวตาตะอูอเมียวตมีเตียวเนตุมาเยยินตุยลีโดปาวินลาจาวารีขณะจับยานเอายัตถากะยัตวาเขปีวาเจกายัตถาปกันิเซนลาวารีวาเจฮาชีตันกินสแคนคุสีชาวตัวไลปิโดอาสาวทีบีจีนิดาโกตุเลียบารีวาเจกาตุโกวายเทคโคลาปีเมลูยูซาเคเดลูเดียวเนตุยส่งมืออาจารย์อาสาวโกเปียวปียบารีดาบิเมอาสาวการอทีบีโกตาจีนิเคปีตุโกลิลูชูทาบารีเอรินาววาเจกาเลตันสิงแฮมเปมาชิตาเลลูมิไลปิโดอาสาวกาในงานชาบาตาสกาตมิโอเนพีกาตันสิงแฮมชิอาโกเลงโยทูปียปีบารีเงียบไปปีเลยยิงกาวเวอุนิเคเดตันสิงแฮมโกตัวไลปิโดวาเจกาเลวิโกชอไลบารียูเดียเปียงกาเนียมิโอตาเตียวเอตังกาตัววายเทตัวเมลูลาลูมีลาเคบารีฟาเจกาเลฮอดเดสโซปีพีไลบารีเอรินาวฟาเจคองโกซีนิสิอเมียวตาเตียวกายียาผัวตัวเคเคราจาวยีตเซตออกมาอลากามาพยองเปียผัวตัวตดิปีลาเคบารีขณะจาปียานาวฟาเจกาไดรเวอร์กี้เนอตูขยีถั่วลาเคปิโดกีพาขยีอตวยตุยเยจาติงวยโกตั่วปยานิเคบารีฟาเจกาขยีตวายเนยินปอกาเรดิโอกานิตเซนตะเด็งโกนาถองนิเคบารียุติยะกาเบปอกตวาเคราจาตรุเนียวกาเลซินไลจาปีเปลี่ยนจาบารีดีอะเฉิงมาควยย้ายนักกองกาอะเฉิงไก่นิจาราโกตะติทามิไลจาปีไดรเวอร์กาควยรีซีโกตวากาเดียนยะเดควยโกอะซงตั่นไลเลียจันเนควยโกรอมองโทไลบารีตายาเปลี่ยนปีเดะคามารอตรุกาเลขยีโกเปลี่ยนเซจาบารีตะพีพีเนญะกะมองลามีผิดดาจาตะเนียยောက်เดคามารอวาเจเนกิโรกากาสีโกผีพุเนอนาอยู่ผู่ขณะโกยันนาจาบารีกีบกาวาเจโกอะนอกกะลาดาลาโลมีไลปิโดวาเจกะเลฮอดเดจาอติปิบารีตูกาอะคูเอดิเนียมาอะฉีนีเวปูซูลาเดโลเซ่ปิบารีกีบกาวายเทโกตวาผู่บาจองยุ่ยเชดาเลโลเมียนๆไลปิโดวาเจกะเลบัวตะเตตาอะขွင့်ยินตะคู่อะตั่วบาโลผีบารีกีบกาวายมาปูกาวเนบัวตะคู่มะชีบาบูโลพยองปะไลปิโดအလုတ်ကျန်းတွေသာရှာတွေ့ပါလိမ့်မယ်လို့ရှင်းပြပါရီးဒါပေမဲ့ဗာဂျင်ဟာသူ့အလုတ်ကျန်းတွေကိုမကြောက်ပါဘူးလို့ပြန်ပြပါရီးနောက်မနေ့ခင်မှဆိုတော့ဗာဂျင်နဲ့ကစ်တို့တပန်ခရီးပြန်ဆက်ကြပြီးတော့ဗာဂျင်ကတော့မောင်းတဲ့နေရာမှာရှိပြီးကစ်ကတော့အနားယူနေခဲ့ပါရီးဗာဂျင်ကကား AC ကိုတိုးလိုက်ပြီးဒါဟာကားအင်ဂျင်ကိုအားကျသွားစေခဲ့ပါရီးကစ်ကလည်းစိတ်တူသွားခဲ့ပြီးတော့လမ်းတစ်လျှောက် AC ကိုမဖွင့်ဖို့အတွက်တတိပေးထားတယ်လေလို့ပြောပါရီးဗာဂျေဟာကီကိုပြန်တောင်းပန်လိုက်ပြီးတော့ကစ်ကပြင်လို့လိုအပ်နေတာပိုက်ပေးဖြစ်နိုင်တယ်လို့ယူဆပါရီးခဏကြာပြီးနောက်ဗာဂျေအပေါ်တွားဆွန့်လိုက်ပြီးကြောက်တုံးပုံကိုမျက်မိကတွားရောက်စစ်ဆေးကြည့်ပါရီးကြောက်တုံးတွေအကြားမှာဆိုရင်တော့ရွှေတုံးတုံးကိုသူတွေ့လိုက်ရပြီးကစ်ကိုလာကြည့်ကြည့်ဖို့လမ်းခေါ်ပါရီးကစ်ကလည်းရောက်လာခဲ့ပြီးတော့မီးရှို့တစ်ခုကိုထုတ်လိုက်ပါရီးသူကဒီအတုံးကိုမီးရှို့ကြည့်လိုက်လို့အမေးရောင်ပြောင်းတယ်ဆိုရင်တော့ရွှေမဟုတ်ပါဘူးလို့ရှင်းပြပါရီးဒါပေမဲ့မီးကိုရှို့ကြည့်လိုက်တဲ့အခါမှာအမေးရောင်မဖြစ်သွားခဲ့တာကြောင့်ရွှေပဲဆိုကိုတေချာတွားပါရီးသူတို့နောက်ကရွှေကိုစတူးကြပေမဲ့ရွှေဟာသူတို့ထင်ထားတာထက်ကြီးနေတယ်ဆိုတော့တွေ့ရှိလိုက်ကြပါတယ်။ကျိုးတချောင်းကိုတုံးလျက်ရွှေတုံးကိုကားနဲ့တွဲကဆွဲထုတ်ဖို့အတွက်ကြိုးစားကြပေမဲ့ရွှေဟာလုံးတော်မလုံးပဲနဲ့ကြိုးတာပြတ်သွားခဲ့ရပါတယ်။သူတို့ကလည်းထပ်ပြီးတော့ကြိုးစားကြည့်ကြပေမဲ့ဒီအတိုင်းပဲဖြစ်ပါတယ်။ဂိပ်ကစိတ်ပြတ်လျက်သူရဲ့နဲ့တူးကြည့်ပြန်ပါတယ်။ပြန်နာမှာတော့ဗာဂျေကပါအတူဝင်တူးခဲ့ပါရီးညနေဆောင်တဲ့အထိသူတို့နှစ်ယောက်ဘာမှအရာမထင်ကြသေးတာကိုမြင်နိုင်ပါရီးကစ်ကတော့ခွေးတွေကို၆နိုင်ဖို့မီးဖို့ရန်ထင်းတွေကိုတွားယူပြီးဗာဂျေကလည်းအတူလိုက်ပါရီးမီးပုံမေးမှထိုင်ကြရင်နဲ့သူတို့ရဲ့ဘဝကဘယ်လိုမျိုးပြောင်းလဲလာတော့မဲဆိုတာနဲ့ပတ်သက်လို့ဗာဂျေနဲ့ကီတို့ကလည်းဆွေးနွေးတိုင်ပင်ကြပါရီးကစ်ကလည်းစိတ်လို့ရှားလျက်ထခွန်ကအော်ဟစ်ပါရီးအဲ့ဒီညမှာဆိုတော့ကစ်ဟာသူတို့အထက်ကတယောက်အရှိကိုတွားပြီးတော့တူးဖို့ဆက်တွားယူရမှာဖြစ်ကကြံတဲ့တယောက်ကတော့ဒီမှာနေခဲ့ပြီးရွှေကိုကာကွယ်ရမယ်လို့ပြောပါရီးကစ်ကဝါဂျေတွားတင်တယ်လို့တိုက်တွန်းပေမဲ့ဝါဂျေကလည်းဆက်ပင်မှာရှိတယ်လဲဆိုတော့ကိုကီကအတိအကျသိတာကြောင့်ကီတာတွားတင်တယ်လို့ပြန်လဲထောက်ပြပါရီးကစ်ကလည်းဝါဂျေဟာဒီဒီတာကမဟုတ်တာကြောင့်သူမရှိတဲ့အချိန်ဘယ်လိုမျိုးရှင်တန်ရမလဲဆိုတော့ကိုမတိနိုင်ဘူးလို့ရှင်းပြပါရီးဝါဂျေကသူရွှေတွေနဲ့နေခဲ့ပါမယ်လို့ဆိုပြောနေခဲ့ပြီးကစ်ကခရီးဟာ9ရက်ကြာလိမ့်မယ်လို့အတည်ပြပါရီးမနေ့ရောက်တဲ့အခါမှာတော့သူတို့နှစ်ယောက်ဟာရှိတဲ့ရေလေးကိုခွဲဝေကြပါရီးကစ်ဟာလုံချိုရဲ့အတွက်ဓာတ်တွားတစ်ခုနဲ့ဆက်သွယ်ပြောဆိုဖို့အတွက် FAT ဖုန်းတစ်လုံးတို့ကို VJR ပေးထားခဲ့ပါရီးခဏကြာပြီးနောက်ကစ်ထွက်ခွာသွားခဲ့ပြီး VJR ကနေအောင်ကနေကိုကိုကိုကာကွယ်နိုင်ဖို့အတွက်အကတစ်ခုကိုဖန်တီးပါရီးအဲ့ဒီနောက်ဖုန်းလိုက်မိသလားဆိုတာကိုတူဆစ်ဆေးကြည့်ပါရီးပြန်တော့ထင်းကိုရှာထွက်လိုက်ပြီးသူပြန်လာတဲ့အခါမှာကင်မီကောက်တကောင်ကိုတွေ့ကမောင်းထုတ်ရပါရီးညာဖက်မိပုံဘေးမှာထိုင်နေတဲ့ဗာဂျေတယောက်တည်းညစာစားပါရီးမကြခင်မှာတော့တရိစံတချို့ရဲ့အတန်တွေကိုကြားလာရပြီးသူကြောက်နေမိပါရီးမနဲ့လင်းတဲ့အချိန်မှာတော့ဗာဂျေအလွန်ပြင်ပန်းစွာနဲ့အိယာကနေနိုးထလာခဲ့ပါရီး
ตัวอปอปาตัวไรพี่ดอกแต่เชียนเล่าพวดว่ายีกต้องยังโจ้ทราบไปไหมตุสีมายีกันเนเน่ไปชี้เดสว่ากูเปลี่ยนเลยตียาไรบารีเอเดียเชียมาเว่ FAT ฟงแต่มีลาเคบารีว่าใจกันเลยอภิทวาปีเมตุมาไกลนั่งเคมาเว่ฟงกันเลยจ้าตัวเคบารีตุก้าทับพี่ดอกเทงกูชากาดีดเข้าเปลี่ยนลาเดเชียมารอช่วยตงกาอภิอาเลยเนเน่ชี้นี่ลากูว่าใจตีทามีไรบารีเอเดียเนี่ยตัวมาส่วนดอกว่าใจเต็งกันตัวเทชอบแปะจีไรปีเจ้าจ้าทาร์เรียนเดซีกูตุยชี้เคบารีว่าใจกันเลียนเทมาขนาดน้าไรพี่ดอกเลียนเสียไปนี่กูสวยผิวกาช่วยตงสีเปลี่ยนสวยลาเลยเนี่ยเขียนด้วยยาอีเตลิดกูแผ่นดีเดียมาตรงพี่บารีติมจากเขมาเบ้เป็นแบบพี่ดอกเอดีเต้งเงี้ยเทมาตุ้ยพี่ดอกตัวบารีว่าใจหาเนียงยาจุดเดียวมุจ้าอี้เปล่าเรียนเราเนี่ยอีอาการนี่นู่นลาเคบารีตุก้าช่วยฤศีตัวไรปีเตี่ยวเทศกาพี่ดอกบารีเอดีมาไทยนี่เนี่ยว่าใจก้าตุช่วยตงกูตงเต็บเช็ดเต้าในเดชสวยเสกุยาตัวเคบารีตุก้าเช็ดเช่นสุดตัวท่าจูซาจีบีเอาเมียนตัวเคบารีดีอาไข่มาส่วนดอกเอฟเอดีฟงแดงกาเลทเธอพี่ดอกมีลาเคบีกีบก้าก้าเอ็นจีอปูลงแกนี่เคราจาวมีแมนดาแทตูโบพี่ดอกจานในเดลุอตีเปวารีว่าใจก้าตูช่วยอภัยอาสาเลวียาท่าเดลุเปียวเปเมกีก้าช่วยกูเสติงท่าพูเน่ตั้งในตำแหน่งมีอาสงพยาลาเคบาเมลุกดีเปวารีเอดิญานิเคมาสุนอตัวเองตุริสันิกาว่าใจสิโกชิกาลาจ้าเปเมมีเอาเนตูก้าชาวแรงเคบารีน้ำมันเอกเองว่าใจยีเต้าเนสิมารอมือกำกูตรีท่ามิไลปีแต่ผู้จูซาเปเมมือก้าปีตัววารีนักกูเปลี่ยนเลจิเดคามารอมือกูตัดผัวด้วยจูซาเนเน่ยีอัตโตเมียมเมาจ้ากงนักกูตุชิลายาวารีอาจูเซียนี่เนี่ยคู่ตุสีมายีก็เลยลงว่ามันจะตลอดเชลุตัววาบีนอกจากนี้มาสินโนฟ้าเจก้าเลียนเปียน้ามาชินีเคปีอเมียวตมีเตียวชาวลานี่เนี่ยสวากุลแล้วมีมีไรบารีตัวช่วยตัวซาลีเนี่ยเลียนเทโกเวนปงนี่ปีเมเลอเมียวตมีกาตุสีโกยาอันลาเคปีทว่าลาโพเปียววารีอเมียวตมีฮาตุโกซาเซียจุยเปเมตุการองเยมารีเอรินาตุมากาว้าใจยูเอเชเนดีมาเตียวเทชินีดาลาลุมีเปียมารีเลียนเซียไปนี่ก็เลยเบมาตัวท้าดาเลลุมีปีเมฟ้าเจก้ารอตุมากุลลิลูชูทาวารีอเมียวตมีกาตุมาบาตาเบมัตเตทายาไลปีช่วยปงเพชชาวตัวปีเมว่าเจก้าอนาคตนี้มีไล่ปีรอเลี้ยงกูตุมาอยู่ในบาร์เดลุเปียวไล่บารีตุมาก้าว่าเจกูเตกันตัวเทเบลุมิวยาวลาดาเลลุมิมยันไล่ปีรออนาคตนี้ไล่ลาบารีว่าเจก้าเลสิตุลาเคปีรอตุกุมันเอาเชฟผู้เปียวบารีที่เฉยมาเบว่าเจก้าเข้าใกล้ลาเคปีอเมียวตมีก้าเลยเฉยอยู่ปีอนาอยู่ผู้อาจารย์ปีบารีว่าเจน้านี่เสียงด้วยอเมียวตมีหาช่วยปงเพชชาวตัวเปียนาจาวตุมาโกโอเฮไล่ปีรอไล่อาเมียบารีชวีปงเนียกูยาวเนี่ยคำมารออเมียวตมีก้าว่าเจตส่งเดียวเวทาดาตีชาเวลูกเก่าเชชาเลยบารียุติยาสุตุลูเบว่าเจฮาตุมาอยากเข้ากูย้ายไปเลยบิดอตรีมีตัวสีเขบารีปีอนามารอตุมาเปียสีเวทเอกาตุลวัดดาริโกยูไลบิดอตุมากูมีเมียวไปเลยบารีติมจากเขมารอตัวคุยย้ายเวกากูเต็งเต็งลีกูดูนี่จ้าราจาวว่าเจก้าเล่คุยริโกมาทุบบิดออาหลงกูขับเอาไว้สีสวยตัวกามีโชว์ไปเลยบารีว่าเจก้าเล่เอ็ดมีเวกูเงี้ยจีนี่เนี่ยมีจ้าเลFAT ฟงแต่นี่ก็น้องนี่มันเองเข้ามาว่าใจกูอีอาการนี่นูท่าตัวสิเขบารีกีบหาตู้ตู้พอเสกูยาชีบีเพียบีเปียนลานีบีเพียบเมเสก้าตู้กูอันนี้ตุ้ยนี่สีเดลูเปียวเปียบารีกีบก้าตัวสีเส้นท่าระแทะปูจามีนในบีเมอาเดนท่าบุว่าใจกูอาบีบารีว่าใจก้าเล่กีบอินเจนไปกูเบ้เชี่ยมาเปียมาเลโลมีจีไลปีกีบก้าเอดีการนี่มาทเวกิงเรก้าตู้เปียนบีบีเลโลตรีบีบารีว่าใจหาตู้ยีดันเนปามูจาตุ้ยลีชาวชามูรีซาพิเนบีสวากูตีเลียบารีดีอาไข่มาเบย์ยันตสีพิ้งมาอุตระกูตุมีเลียบารีเอรีนี่ไปว่าเจทิ้งกูตัวชาเนสินเต็มมุ่งใจเนตตัวเขบารีตุกาเล่เต็งเอซีกูอเมียปีบีเมย์มุ่งใจกับว่าเจเตลีกูตซาซีลุยตัวสีเขบารีว่าเจกูรังกาเล่ปีนี้กันเนตเต็กันเนย้ายมีปีเลจ้าตัวเขบารีว่าเจก้าเตปุ่งอัตเทมาพิ้งนูลาเขปีดูช่างตช่างกาตุยาไปมาทุไซลุนีบารีน่าเจนส่วนเนเบตุกาเต็งเอเนียฮาวลิสีพิพิเชนชาวลาเขปีโรช่วยซาลิวิชเขบารีกันกองส่วนในเบสช่วยดีกับชินิตีเซพิพิเมะซาเซียนเนี่ยยี่อปาอเวนตุยเอพิซิเวอาลงกุส่งชนเลยบารีตุกาแลมเชนในดอร์จาช่วยตงจีซีกุดรอตายตัวยาฟีเอดีกุยาวเนี่ยขามารอตรีเลตัวเขบารีนอกจากมาสินอว่าเจไปกับดูกุสเวทุนนี่เขบีดอตุยเรอลนทเวนนี่เขบารีว่าเจกาเล่มีกุโพไลบีดอแตนซาตะคู่กุมีมีบารีตัวปูนี่เนี่ยแตนซาเนี่ยแต่ยังอปาโกทุยเนี่ยงูเนมีบารีเอดีนาตัวตุกตุทวดได้ยินเนี่ยเต๋อกูย้อนไปีเมียนากูเลยมารีขณะจับยีนาฟ้าเจียมยันลงกูพื้นจีไลปีดออเมียวตมีเดียวกับตุยข้างกูดูลีเนี่ยเชิงนารากูตุยเลยมารีเมียวตมีหาตุกยีไตปีดอฟ้าเจก้ามีเปียบอเลนีเนี่ยที่ยังที่มารีพี่นี่เก็บมารีเฉยเดชโอกงซงตัวเขปีดอกี่สีกันเนี่ยฟงกันเลยเวลาเขมารีตุเล่ไปจีไลปีเมอเมียวตมีกูมาตุยดอราจาวกยังชาวชาพี่นี่ดาเวพี่อาเมลุยงจีไลปีดอกี่เนี่ยฟงกูเสพยาบารีฟงกูชาปีเดียเฉยมาเวอเมียวตมีกันเลยเปียยาวลาเขปีดอใบซาตลาลุตุกมีวารีดีอเมียวตมีกาตุตัดไล่เดอเมียวตมีเนี่ยชุดโซเวพี่บารีตุมากาฟ้าเจกูอากูอุนีปีเมลุแกนเล่ปีเม
ัวตุ้มากอดถอยตัวพอเฮเขวารีอเมียวตมีกาตุยอมากอดตุยมีตลาโลมีลาเขบิเมตุกาอภิปยามาปีไรบ่าวอเมียวตมีกาเลถอยตัวเขบิดอว่าเจพยานูลาเดคามาตุโกมีปวยเนตอควยเรวายนิรากอดตุยเลยาบารีว่าเจกิโกฟงเซไลบิดอเบยองนีบีเลโลมีกากีกาตุยอดอมาบาลุพิวารีว่าเจก้าควยเรตุโกไต่ไข่นีบีพิราจาเมียนเมียนพยานลาโพลวัดเดซูบีกิโกลอนิเขวารีดีเฉยมาเวกีกาขั้นแรกมาไทยนี่นาโกตุยเลยาบีคุยเรื่องกับบาเจโก้ไต่ไข่กับเอวิโก้สวยตัวจ้าแล้วก็เอวิจีมันเปลี่ยนเนจีนี่เขวารีว่าเจโก้คุยเรื่องกับสาตัวจ้าพี่รอตุก้าช่วยเรื่องกับจีตาจีนี่นายเขวารีติมันจะเขมารอกีกับดูพอเส้นยาวละเขพี่รอว่าเจย์เอลังก็สู้เสมอรีพี่น้าตัวตัวส่งเดียวก็ยูพอคงก้าสีตัวไล่พี่พี่นี่ไล่ได้ขามารอยิ่งบ้าก็มีอันเนอพี่ขันเลยาวารีตุก็ไปดูพี่ตเลสว่าที่อาพูดว่าจูซายเนกีกับเล่เลจ้าตัวเขวารีตุก็ไปไล่ได้ตุก้าอเมียวตุมีนิมามีพี่นี่เล่มละดีไม่ควรให้อภิการอจนรกคนใดตาตุยซาจียาดอมาเบ็ปเจ็บไปเขาแก้บาดีกันเนี่ยด้วยสแลงกาดีลาเบ็ปเจ็บไปจิชูปีกจ้าไปทำยาอาลงเจสุทูตินชิบายกันยา